Bamisri Channel ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာ Bamisri Channel ကနေပရိသတ်တွေအတွက်ဒီတစ်ခါတင်ဆက်ပေးသွားမှာကတော့စာရေးသူမဟူရလိုက်ကောရဲ့အရိမတနာသူလို့အမည်ရတဲ့စိတ်ဝင်စားဖွယ်ဇာလန်လေးရဲ့အပိုင်း23ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ကျွန်တော်ကတော့တင်ဆက်သူကိုစောပဲဖြစ်ပါတယ်ခင်ဗျာအိုးသူ့စီကမင်းလက်ဆောင်ကိုလည်းမြူချင်ပါဦးနေပါဦးအမိတို့ကဘာကိစ္စနဲ့သူ့ကိုဒီမင်းနဲ့ကိစ္စကိုတော်ပြပြလိုက်ရတာလေတိမ်မွေခင်မျက်နှာလေးအိုကပြောတော့အေးကြီးကကြည့်တယ်မြပုံနမမှာတိမ်မွေရဲ့မွေးနေ့ပွဲလေးကိုတငယ်ချင်းသုံးယောက်ကိုဖိတ်တယ်နောက်အန်ကယ်ဦးမျိုးနိုင်နဲ့အန်ကယ်ကောင်းတို့ကိုဖိတ်တယ်အုံတို့ခေါက်ဆွဲကြွေးတယ်တတိဖြော်ရင်နဲ့ကြောက်ကြောစနစ်မကင်းတို့ကိုစားဖြစ်တယ်တိမ်မွေရဲ့မွေးနေ့လေးဟာလူတွေများစွာနဲ့ရှုပ်ထွေးစွာကျင်းပခြင်းမျိုးမဟုတ်ရင်းနေသူဆွေမျိုးရင်းချာများပါမှာရှိသူများနဲ့သာလွတ်လပ်ကြီးမွေ့ဖွယ်ရာကျင်းပကြမှာမနေ့စောစောကလေးကအေးရဲ့အိမ်ကကားနဲ့ပင်မြင်းမြင်းနဲ့မိုးလိုင်တို့ရောက်လာကြသည်လေတန်ကတော့အပန်း20ကိုပြင့်ပြီးဆုံးခဲ့တဲ့ကိစ္စမှလည်းအေးရီတို့ဝိုင်းဝန်းလို့ဆောင်ပေးကြတယ်ကိုကြီးပြည်စိုးကတော့တန်ကတော့များကိုမွေးနေ့အတွက်ဆုံးခဲ့လူချင်းကိစ္စကိုအစစဘုန်းတော်ကြီးကျောင်းမှာတွားရောက်ပင်ဆောင်ခြင်းပြန်လည်ပို့ဆောင်ခြင်းကိစ္စများကိုပါကိုယ်တိုင်လိုက်ပြီးတော့ဆောင်ရွက်ခြင်းမှာလေလေပဲကြမှာအန်ကယ်ဥမျိုးနိုင်နေအန်ကယ်ကောင်းလို့နဲ့တဝိုင်းနဲ့အားလုံးတူတူဝိုင်းဖွဲ့ကစားတော့ဖြစ်ကြတယ်ကြီးကြီးကျော်နဲ့ဒေါ်လင်းခေသုံးရောဘဘကြီးဥဖို့ကျော်ရောအားလုံးတစုတဝဲဝိုင်းဖွဲ့ပြီးတော့စားကြခြင်းမှာရှန်အင်ဂျီစတိတ်ကော်လန်ဖြူနဲ့တခိုင်ပစိုးမယန်းစီရောင်ကိုဝတ်ထားတယ်ကိုကြီးပြည်စိုးကတော့အန်ကယ်တို့လူကြီးနှစ်ယောက်ကိုယူဒဇန်ဧကန်ဒီပါပဲအေးကွာမင်းထက်ကိုတတိယတာကွာဖွေးလဲရှိနေတဲ့တိတ်ကောင်းပါအဲ့လိုအန်ကယ်ကောင်းကခတူတူလေးအန်ကယ်မျိုးနိုင်ကိုပြောခဲ့တာအဲကမ်းမာတော့ကတိတ်မွေ့ကြားခဲ့ရတယ်လေမိဘမဲ့ကလေးတူရဲ့ကျင်းပတဲ့မွေးနေ့လေးတစ်ခုဟာပြည့်ပြည့်စုံနဲ့ပျော်ရွှင်ခြင်းဆိုတာကိုဘယ်တော့ခါမှခံစားနိုင်ချင်မှာမဟုတ်တာကိုတိတ်မွေ့ရဲ့မွေးနေ့ပွဲလေးများစွာကတက်တဲ့ထူခဲ့ပြီးသားပဲလေစားတော့ပြီးကြတော့ခြံထဲကိုအေးလက်ကုပ်ပြီးခေါ်ခဲ့ကတငယ်ချင်းသုံးကောင်တငယ်ချင်းသုံးကောင်ညနေသေးလေးတွေနဲ့ပေးလာသည်ကကျော်စောဦးထံကမွေးနေ့လက်ဆောင်ပါအဲ့ဒါကျော်စောဦးကနှစ်ဦးပေးလိုက်တာအဲ့လိုမိုးလိုင်ကညနေသေးလေးနဲ့ပြောပြီးကမ်းပေးခြင်းပါနေပေါင်းနှစ်ဦးဘသူကပြောလို့လဲသူ့ကိုပြောဖို့ပန်းတို့ရောင်ကျွေးဆက်ကူလေးနဲ့ထုတ်ပတ်ထားတဲ့လက်ဆောင်ဘူးလေးကိုစိတ်နောက်ရှုပ်ထွေးပုံလေးနဲ့တိမ်မွက်ခင်ကြည့်ပြီးမိုးလိုင်ကိုစူးငေါငေါပုံလေးနဲ့မေးတော့သူကနေ့မွေးနေ့ကိုသိနေရပဲဥစားအဲ့လိုယခုတိုင်ပုံမပြောင်းသေးတယ်ညနေတည်းအချိုးစားလေးနဲ့ဖြေတယ်ဟဲ့ငါမွေးနေ့ကို तू ကဘယ်နဲ့လို့သိရမှာလဲနင်းတို့ပဲပြောလိုက်တယ်ပေါ့ဟုတ်လားဒီလိုမှန်းသိမဖိတ်ပါဘူးနော်ငါတို့ပြောတာမဟုတ်ပါဘူးမိုးလိုင်ပြောတာသူ့အိမ်နဲ့ကြော်စားဦးအိမ်ကနေ့နေရဥစားငါတို့ပြောကမပါဘူးအေးနဲ့မြမြင်းတို့ကခါထုံးလိုက်တော့မိုးလိုင်မျက်စောင်းလှမ်းထိုးတယ်နေမွေနေ့ကျင်းပတဲ့ဟိုပထမနေ့လုံးလေးရောက်သူကလက်ဆောင်ပေးတာတဲ့အဲ့ဒါမိုးလိုက်လူလဲကြတာသူပေးတဲ့လက်ဆောင်ဆိုတာအရန်ကိုကောင်းနေမဟုတ်လားဒီလောက်ကက်စင်းနေတဲ့မိုးလိုက်လာပေးမှာကျော်စွာကပေးလိုက်တာတွေကြီးပဲကျော်စွာကမပြောပြပါနဲ့လို့ပြောပြောပြီးပေးလိုက်တာကြီးပဲတဲ့အပြည့်ဖော်ကောင်လုပ်နေတဲ့မြင့်မြင့်ကိုမိုးလိုက်ဟဲ့ခနဲ့ရေးပြတယ်တကယ်ကတငယ်ချင်းသုံးပေါ်ဒီအချိန်မှာတော့အဖြစ်မှန်ကိုဖွင့်ပြောပြလိုက်ဖို့ဆုံးဖြတ်ပြီးမှာဖော်ကောင်လို့သူကလို့မိုးလိုင်ကမျက်နှာချိုးလေးနဲ့တိမ်မွေ့ကိုလေချိုသွေးဖို့ကြိုတင်ပြီးစီစဉ်လာခဲ့ကြပြီးသားပါနင်းတို့မကောင်းဘူးဟဲ့မိုးလိုင်နင်းပြီးတဲ့ထင်ပြီးနင်းယူလာတဲ့လက်ဆောင်လွယ်အိတ်လေးကိုလည်းငါလွယ်မိတယ်အဲ့ဒါပထမနေ့တုန်းကဒုတိယနေ့ကျတော့တုံးမွေးအင်ဂျင်လှလှလေးပန်းရောင်လေးအဲ့ဒါလဲကျောင်းကငါဝတ်သွားခဲ့ပြီးပြီတတိယနေ့ကျတော့ငါသုံးနေကြရှင်နေရေမွေးပလင်းစောဒါနေတုန်းကြတော့ရွှေဝံရောင်ဓာရီတလုံးငါပတ်တောင်ပတ်ပြီးပြီပြောနေရင်ဖြစ်မင်းတိမ်မွေးကမိုးလိုင်ကိုမျက်မှောင်ကုတ်ကကြည့်တယ်မိုးလိုင်ကတော့မူလာမျက်နှာပေးမျက်နှာချိုသွေးတဲ့ရုပ်လေးနဲ့ညလုံးလေးပိကလက်ပိကလက်နဲ့ဖြစ်နေတယ်အဲ့ဒီတုန်းကတော့နိုင်လေးကိုနင့်တည်းမိတ်ဆွေတယောက်ကနိုင်ငံသားကပြန်လာတော့နင့်တို့လက်ဆောင်ပေးတာဆိုငါ့ကိုချစ်လုံးလို့နင့်ရမွေးနေ့လက်ဆောင်ပေးရတာပါဆိုကောင်မတိမ်မွေးခင်မျက်နှာလေးအရန်ကိုရဲနေရမှန်း
တကယ်ပဲမိုးလိုင်းပေးတဲ့လက်ဆောင်များလိုပဲယူသားစွာဂျုံမိတာမို့အားလုံးကိုတိမ်မွေးကအတုံးပြုခဲ့သည်ကြီးလွယ်လေးဆိုယခုတန်းရှိနေစေစာမပွဲတွေပြီးသွားတဲ့အချိန်လွယ်ခဲ့ပြီးတဲ့အဖြစ်တုံးမွေးဆိုတာကိုလည်းတိမ်မွေးကဆောင်းကာလာများမှာဝတ်ခဲ့ဘူးလေမဝတ်မိရင်တော့မှမိုးလိုင်းကဟဲ့ငါလက်ဆောင်အင်ဂျီကြတော့မဟုတ်ပါလားပါလေနင့်အဖိုးတန်တွေလောက်မျိုးစားမကောင်းဘူးလို့များတတ်မှတ်ထားသလား အဲ့လိုအငေါ်တူးနေတဲ့တာမို့ဝိုးပြရအမို့အခုကြတော့ဘလောက်ရှက်ဖို့ကောင်းတယ်လေလေကြောက်စားဦးကတော့ဘလောက်ရှက်ဖို့ကောင်းတယ်လေလေကျော်စားဦးကတော့ဂျီနူဗီဒီတွေနဲ့တိမ်မွေးဖို့စင်ထားတာတွေလွယ်လေးလွယ်လွယ်ထားတာလေးတွေကိုជីជីနေမှာသေးကြတော့ပြီနင့်ကိုမခေါ်တော့ဘူးမိုးလိုက်မျက်နှာလေးပြတ်ကြသွားလျက်အတင်းပင်တိမ်မွေးရဲ့လက်ကလေးကိုဆွဲပြီးတော့ငါတို့ကလည်းနင်းနဲ့ကျော်စားဦးနဲ့ကတိတ်ကိ
lule lulo. He, de lao le, joyong ne magaro, te wo be si dore. Mo lai mbyo wo, e yi lan daro, te mwe be, jokunep yong jen doa le. Te mwe e yan se so doa ma, ma koro ma wo jaro le, mo lai nga te ge go, te mwe da jau da aten sha ji ba. Di lo, te mwe ye, tu byo jen na wo, tu do le byo ya ye. Lu yo lu cho, lu gang lu do le pche ne le jo zwa ne ne go, a sen bie je jen lu. Di lo lo bai mi ra ba sure da bo. ไอ้เดี๋ยวมันอารมณ์เลยตบดูนี่สิจ้าเลยเจ้าจ้าก็จะแก้วเนี่ยวเชิดอ่ะอารมณ์ยังจีเลยยังจีร้านเนี่ยมีเอเนี่ยดูโฮเดนพิเศษจีน่ะแม่เมเอเชิดดูสบายหรอฮะนี่เมียก็ยังแม่ไงกูเป็นงาเป็นงาเนี่ยเว้นเช่นไงเอาเด้ตุบยอดเลยเว้ยไอ้ลูกโมลัยกำลังกันเล่นเว้นเจ้าเลยเจ้าจ้าเนี่ยนี่เนี่ยอ่ะพ่อมาเส้นพิเศษมาสิบ่าว ไม่เจอเลยนี่เราเนี่ยเอาเสื้อลงมาแช่ตาเลยเอ๋เป็นยังไงได้จ้าเลยเจ้าเลี้ยช่อจ้าเลยเสื้อมาเบียดยาสูรุเนี่ยตู้ก็ไม่เชื่อได้ทุกเวชีเลยนี่เมียงาทับจ่อรู้โมลังงาเข้าใจดีถ้าเจ้าอารมณ์วันบีเจ้าจะเอากูกุญแจไปจ้าละบ้าตัวเทศสารชีเลยฮะเนี่ยสมานเลยแต่ยังสมานเดียวเทพเช่นเนี่ยเอ้าอารมณ์ต้องเอาเสื้อลงมาแต่ยืนยันเทพเนี่ยใช่จ้าเลยแต่เมื่อเข็นตัดเปลี่ยนใช่เลย ที่ตรงนั้นโอ้ใส่ชุดใหญ่เว้ยแต่เงี้ยเจ้าเพื่อนก็ยังใส่เลยอันมาเตะจีชิจาระมาหูอันเจ้าเมย์มีอาบงนมาโก้ช่างบ้องมันได้ลาจามาเตะจาริไอ้ยังตรงนั้นแต่แบบเด็กขาเราลาลูกเชนอ่ะคุณลูกแต่เมื่อบ้าก็โดนแม่เจ้าเสียเลยด่าเนี่ยมันนายย้อนยันเนี่ยในร้านเปล่าลาจามาเตะจาริแต่เมื่อกูจะเกลี้ยชิจาระแต่เมื่อตีมาเลยใส่ชุดว่ายังก้าวเดินเล็กกว่าเราท้าไปเมย์ใส่ชุดเราเล็บเชื่อมามาหู อ่ะคุณเลยสามวันเลยเลยปีอ่างเสียงเป็นสาวเนี่ยจ่ายกันแล้วเจ้าปีสโรตุกขมยาปูสุราบ่ยังน้องอ่ะมียาเนี่ยนาฬิตุยาเดียมเขาละอ่ะคุณมาสวยเนี่ยดีละแต่หน้าบ่เก่าเนี่ยเอร่ามวยนี่ก็มาเดียตุกุรายโมลังก็เอียงเอาลับไปตัวอะไรเขาจะน้องโมลังเนี่ยเจ้าเลยจ่ายงานเพียงเบี้ยเนี่ยอยู่ด่ารงอ่ะรออยู่ล่างเก็บมาและสาวนู่นเลยก็ยังในตีลีเนี่ยก็ช่างช่างเลยกันไปยังชะตาเก่าเนี่ยโมลังก็มีเงินเบี้ยรอเฮ้เฮ้เขาเด้ ไอ้ลูกยิ่งเจเจเลยสับเชื่อหลายเย่เชื่อเลยมาทุบเอาเหรอที่จะคู่ว่าอยู่ทั้งหลายบ้านอ๋องาคุ้มยาพิษด้วยอ๋องบ่ไอ้ยังอ๋อแต่เด็กโดนอะไรกบจอนี่บ้าบีไอ้เหรอพูดจริงด้วยมั้งจริงจริงเลยจ้ะมีเมียงอะไรเสียวันเดียวสับเชื่อเลยก้ามันอ๋อตู้บีน่าจ้าเนี่ยบีโมลัยมีสาวเขยอ๋อมีเมียงอะไรเนี่ยน่าเล็ดเต็มอยู่อ๋อเอาไหมตู้ว่าบีน่าจ้าเนี่ยบีไอ้ลูกคนดมยันเนี่ยเจนอยู่ด้วย แต่เมื่อเจอเราโมลัยงาเล็กๆแต่กางเนี่ยมันเลือกบ้านเนี่ยเฮ้ตู้ตานาลุงรู้ป่ะช่วยบ้านเนาะไอ้ลูกตานาไม่มาเลือกเนี่ยโมเนี่ยตู้เสียบาลสังยุทธาเกิดดีเลยมาเต็งอาโมเนี่ยไม่รู้กางเลยยามจ่าเลยมาเจอมาอ๋อเนี่ยส่งจะคุกรอยามาเว้ยมาเตจ่าไปเนี่ยสุจิโกมาเต็งงานนี่เนี่ยมีเงี้ยกูโมลัยงาสิกาวเดนเนี่ยแต่เราจีรังมากุญยเกี่ยบีมาคุดคุดจ่ามาเว้ย เต็มเมื่อมาอยู่บ้านเราสูบยาด้วยเปียมาง่ายที่ขาดจ้าเลยเฮ้ไอ้เรื่องเอาด้วยเต็มเมื่อแบบเจ้าเนี่ยพ่อแม่เฮ้โม่เลยเนี่ยพ่อเลยง่ายที่จริงดีเลยแต่เช้ามาบาริบาร์เดนมาดิวเนาะเต็มเมื่อก็จีรอบามากูมาเปียร์รามูโม่เลยจุดสักกูเช้ามาลาบ้าจ้าชีท่าเลยเพจูกูยังพี่เลยน่าจุดสักกูก็ควายเลยแต่เช้ามาชีนี่เลยกระทูบุลีกูพูดเลยกระดิบาร์จ้าเนี่ยกระทูบุตรมาชีนี่บาริบัลเลย์ยันโดเลย
ตะเซนขัดโลชวยเนี่ยต้นปิ้วลงท่าไว้ได้ละยาลิแล้วเช็ดล้างจิไล่ไปเต็มมวยเข็นบ้ามาโกใส่มวยซาหันลิเนี่ยตู้เต็มมวยไม่ใช่บุษราเปียวบี้อยู่เว้ยไอ้หลุเปียวล่ะเหรอโมไลกางเจ๋ดาวิเม่ดากะอีซาซามามะหุตาเอ้ตังเงินเจ๋ดเดียวนี่เนี่ยมุนนี่ละส่งไปดาบ่าเต็มมวยญัตนาลิกาตะแกโกตีซุซุลิผิดเน่บี้อัปเป็ดเปียวรอเมซอราเอ้ยตีเด้ โมไลเนี่ยมิมิเลยเต็มมวยเนี่ยญนาตินินเลโกจีบีอัปเป็ดเปียวรอเมซอราเอ้ยตีเด้โมไลเนี่ยมิมิเลยเต็มมวยเนี่ยญนาตินินเลโกจีบีเสียดจาเนี่ยจาบีเจ้าสาวโกบ่าจ่องญาเลงวะจีใส่มวยซาเบ้ชินิยาบาเลยมะเลยไอ้หลูแลมะฉิมิยะผิดจาเลยตะลောက်ที่ซวยจีจีเนี่ยชินิชาเดเจ้าสาวโกเลโกมิมิโดเป็นตะนาล่ะบีเต็มมวยก็เลยตะนาบาเลยโลพ่วงหาวงคันท้าดีเบ้เลยตะลောက်ตะนานี่มียาบาเลยโลเตียโกตะนาเดบะกะ อาชีพสิกูเปียงแลมาตั้วหน่ายจิรอบีได้ล่ะตัวเนี่ยซาแจ่ๆมาอนาวเสร็จขึ้นมาซูลูสุบีซามัวเวปี้ได้ที่ตองมาบาสุบ้ามาเปียวเวนิเกราบาเดตูฉิตตาโกမျိုးเต็บบีเวคันซาเดเดจิกวยเดเดโมไลคัดโดโลเลเปียวป่ะรอเต็มมวยกาวเย็นป่ะเลยซอซอโมไลเปียวเลยมะหุล่ะตังเงินเจ็ดเตี่ยวนี่เนี่ยมวยนี่ละส่งปี้เดสุราเลยตูอ่ะเต็มมวยโกฉิเนี่ยดู ชิคว่นปันเนี่ยดูเว้ยตุ๊เสียบาปิซี้ก็มาเต็มมวยไม่อยู่จริงบุจูแลไม่อยู่นายอ้ายหลอเต็มมวยอ่อมาไส้ม่วนซาเนี่ยตุ๊เดียวเสียละส่งโกเต็มมวยอยู่ไล่โลษิญปิซี้ก็မျိုးซาฉูซาอย่าช่องเว้ยโอ้เบ่เฉินบ่มะแลเต็มมวยเดี๋ยวเราชั้นตาเนี่ยเว้ยอุษาดีละส่งปิซี้မျိုးโกเต็มมวยဝင်နိုင်တာเว้ยจ้องซ้องตีบาเลยไอ้หลอไม่ทินနိုင်บ่าวเฮ้ตูอ่ะเนี่ยไม่อยู่เว้ยเปลี่ยนไปไล่มากูจ้องนี่ล่ะ ไอ้หลุไม่อยู่เว้ยเปลี่ยนไปไล่มากูจ้องเนี่ยสู่เลยก็เปลี่ยนไปตินน่ะบ่โมไลตูก็อยู่สิจินเลยถ้าจ้องไม่อยู่มากูจ้องเนี่ยบ่ตู้ใส่ตังจ้าเต็มมวยก็อยู่ไล่แม่ซอยอ้าน่ะหลุเว้ยผิดๆสู่บ่าร่ออะห่าตู้ก็เหมียวเล่นจ้ะไปไล่ตาเนี่ยตุ๊ดๆเว้ยเต็มมวยเนี่ยญัตนาเลยก็อะยังโกตีนีลงนี่เลยโมไลนูก็ร่องี้จินนี่ไม่ดีบ่เว้ยญัตนาเลยตีนีเนี่ยจ้าก็เว้ยอะหล่าฤาก็เทนป้าเนี่ยเอาชื่
เชื่อผมหมดเลยผมหมดเลยด้วยกันอาซาอายุเสียมันไม่เอาอีทุกทุกเนี่ยยังหัวหน้าเนี่ยไม่เงี้ยลีอาเปียนเสียเชื่อตามาชีบาเป็นเนี่ยกูอาตาเอ๋ผิวเส้นเส้นเลยเนี่ยหน้าเจนันหน้าไหลปลาเนี่ยไม่เงี้ยลีอาตาก็ชูรุ่นเนี่ยตัวจังเทนเนี่ยเส้นหนูยาวเปียเปียตันเนี่ยหลังจากเลยเจ้าสาวขมยาแต่เนี่ยส่วนเมนูเจมก้าเมนูเนี่ยจะทำแบบเชื่อเป็นมั่งบ่ กูเชื่อสุนีเดียวจะทำเดียวสิอ่ะบาลสังกูมันไม่ยุติน่ะไม่เป็นกังรู้ยังทิ้งได้อะไรอย่าไปแต่เจ้าตู้ปีชาเกิดมีอะไรสิเรื่องกูถึงมือจีนี่ตู้จะเปลี่ยนไปไม่หมดเลยนี่จะอยู่ด้วยนี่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 อ่ะอับจะไปถึงมืออับจะพยายามตีรามูหมดเลยกังเล็กกูไปรอมันยังเช่าเราตู้พยายามไปถึงมือกูแต่ทำมันไม่ยอมเล่นบาลเนี่ยลูกตู้เนี่ยถึงมือรู้จ้ามา อาจารย์ก็กวาดชาเลยอาจารย์คู่ชาท่าเลยสุราแต่ไม่ตีชาเลยไปรอตู้ก็แต่ไม่มาเชื่อบุเนี่ยบ่เนี่ยมาเชื่อดังอารมณ์ท้าบ่หรอแต่คู่ร้องงานน้ำไม่เชื่อบุเหรอเนี่ยดูจ้ามาอาจารย์ก็กวาดชาเลยอาจารย์คู่ก็ชาท่าเลยสุราบ้าเลยงาจีอารมณ์เนี่ยโน่เนี่ยมาตีบีชาหน้าเนี่ยจ้ารำจุ้ยบ่เหรอแต่ไม่กังยันเลยตู้ไอ้ลูกเป็ดพี่เป็นอะไรบ่มูลายเนี่ยงาไม่เอาไหม ยังไม่กูเป็นก้าวยังไม่มีรู้แต่เมื่อเห็นเด็กชัดเจนนี่อามาได้ไหมไอ้ดิเนี่ยเบี้ยวเลยยังไม่กูกวาดชาเลยอย่างสุรามาชีนี่ตู้ชิมมีมั้งล่ะไม่ได้ไม่กูจะเชื่อแต่เมื่อกามาพี่แต่น้าเลยสุราก้าชิดเดียสุราอย่างนี้มันมาดูเราไปแต่เมื่อเห็นไอ้สิบแบบเปลี่ยนไปเลยน้าตัวยาวไอ้ลูกไอ้เนี่ยกูเห็นบุบเจ้ารอต้องยาวตาเส้นยันยันเนี่ยทลายเกจ้าเลย พี่สิบอาลงจันทร์ไปไล่ดอมากูที่นี่เนี่ยจะไปเลยจ้าลุเลียมามาหกเอ๊ะแกมาเนี่ยเนี่ยไทยเนี่ยจ้าเนี่ยเต็มเวทีลาไปเลยทุบกูเจ้าเจ้าแทนตัวพี่ยามเอ็ดดาวงูโม่ไล่เสียเลี้ยงเนี่ยเนี่ยจูดเดนบีโม่เนี่ยเนี่ยบีเต็มเวทีปอดก็เสียนารู้ใช่ไหมจีจูนุนุลีเนี่ยแล้วก็สวยอยู่ยานเลยสักกูเอจิตลงบ้านอะไรเชียวเต็มเวทีแกมไปเลยไอ้กูเนี่ยน่าชงเลยโม่ไล่ก็อยู่ไล่ยาดีบ้าไหมโฮบารีเลย
စာကြည့်ကနေကထွက်လာကြသည်ကအန်ကယ်ကောင်းနဲ့အန်ကယ်ညွန့်နိုင်တော့ပါနောက်ပါစီကလိုက်လာကြသည်ကကိုကြီးပြေဆိုသူတို့နဲ့လူကြောင့်ပါလိုက်တာပါအန်ကယ်ရဲ့အန်ကယ်ကောင်းကသိမွေးရဲ့ဘေးမှာလာထိုင်နေကောင်းလေးကိုတတ်တင်ပေးတယ်အန်ကယ်ကောင်းရောအန်ကယ်ညွန့်နိုင်ရောသိမွေးပေါ်သေးတိုင်းပမာချစ်ချရှာနေလေတမီးလေးလိမ်မာလေးဆိုတာအန်ကယ်ကောင်းသိပါလေဒါပေမဲ့ဒီလိုမွေးနေမှာအန်ကယ်ကောင်းလက
lave. Nabiro, boama. Tadi shishi ne, yen sanye de tingwa kempsiao. Juza ba sure, sakabe kwe. Tamitua, naute munile sanguro. Saji gansu wema, angaru neo tage jare, hobila. Hokeba angagong, tingwa lima ba me. Ailupsiro, angam yunaya. Adamia lima bida ba gua. Dimadami, weje chanare suraga. Pidong jewa jen sura ya pidalu. Andiego pekorane lema tabu kwe. Siwai de kuma, weje ne badalu. Dakuku ma yun duage. Asumpia ma dalu a shumboge. Weje de nube shunede. Bua ino yene badalu. Ding weje gumamore to diayone. Asumpia luebi. Letra la miloche, eh. Songshunyame ayaha. Tamiye bua bepidwame. Tami bua songshome. Now be all. Tamiye nguijirule. Songshun gonglime. Angam yuna yaro, pure the ashi, pumulin pure de ma. Hogamali le mata, jala. Then wait the outenna signers will be manejani. Hogeba angam yue. Ega, ijejane pure So yaraga mimiba. Elu sabioramu, mimiga, yasan lanture. Ega, kalidialu, alumbo, suna nejamu, alungale, chichadi babi. Jamehe. A toji babi, go bunago. Say lenin in a mulan bureau. ต้องยอมตาทายใจเลยเอ้ยเจ้าแม่งารู้ดีอ่ะเจ้าบีเอ็งก็ยอมด่าเนี่ยโทรศัพท์เต้นเนี่ยใช่ไหมเล่นสมานอ๋อเอ้ยลูกยูด้วยอะไรทุบบุกยืนยงบีเอี้ยบีอ๋อโมลายงานเลยเขาเนี่ยเด้เอ้ยเขาเด้งาพงศ์สมาเอ้ยลูกยอมบีรอเปลี่ยนชาตัวใจเลยเอ็งก็รู้ว่ารู้ชาเดอุจุกตบหัวใจจ้าเปลี่ยนจีนเนี่ยจ้าบารีเปลี่ยนบุกเขาเนี่ยอยู่ลีลีเบียเอ้ยดีบัวกูจันโรเลย ฉันต้องแก้บุญอะไรเบี้ยเอ้ยลูกแก้บัวก็ล้วนสุดสวาบิแองแก้ยูนันเบียบีวิสีมอลี่เย่สกัดเรียนยามบีจันยิ่งเข้าจอจ้าบาร์เอเอี่ยรู้นี่นี่ตัดตัดไปจีจันแก้ดีบ้าไปแก้แองแก้รู้เลยเบี้ยไหมแองแก้ก้าวหนึ่งเสร็จโตถึงเมื่อก้าวหนึ่งบีก้าวหน้าที่กูยิบีโซเน่ถึงเมื่อเข็นโตไล่บุรีอันนี้เลสี่ยาซาลาดีล่ะแองแก้แองแก้ยูนันเบียบีโอเมื่อจีน่าก็เลยมาเบียเนี่ยเจ้า ใส่หลานเลยเต็มวัยเอ็งแกอุรังมาตัดยาบารมลามาดิวหัวมาจังกูพี่นี่เอ็งแกจะนี่อันดีเลยโดนนู่นยังอ่ะเมื่อจีน่าก็เลยกูพี่ยังช่วยดาวน์แทนสัญญาละมาจ้าดิตาเท่าตัวมีแค่นี้เลยไม่ใช่จ้าหรอแต่แกก็ล้วนมาคุณนายเอาสารุยยี่นี่จ้าละกูเอ็งแกก็ว่าพ่อของลูกท้าแกบิดาบ้างแต่ท่านอะไรลูกจ้าละมูเอ็งแกมีหน้าสีอันนี้เล็กทั้งอันนี้สารุยลาลานี่ทำยังกูเอ็งแกก็ว่า对面的亚的哥，给邓伟哥，故意来上别家去的。邓伟也看看是为嘛，故意点他给的。邓伟前天嘛，活动安排心里容易，表皮了，故意比手啊，表啊记的。现在你要不不送礼呢？这个哥也超忙，为一年半的邓伟看那个，这看着看着嘞，故意比手啊，你看那机密的咋么？表内的三六零幺个，不打人家路。 那么偏心的家伙嘞，拉倒吧。给他们多几年，哎，刘表咯，他们没几年。巴兰哥，阿库里阿弟姐妹，哥伊阿姐嘞，刚来个宝贝，多几包过。哎，刘表又被表表，哪一个我接嘞？给，哥伊别出来我们，老给咱个亲他阿些嘞。巴兰哈本路阿班长啊，哥伊也勇敢个接来我们。哼，哥伊阿嘞。 เต็มมือไม่เอาสาวปารุดีเอลูกก็เชิญท่าอะไรไม่เจ้าทีนี้กูเอลูกด้วยเต็มมือเลยไล่มาเว้ยปาเลมาชีเดกูเย่เชิญเอลูกยองแงกูไปแก้แก้ปงเน่แต่แกไล่จอมมามาบ้ากูเย่หมู่เดียวมันนับจะตัวหมู่ยองจินเชิญเย่ตัวเสียมาแต่จังตัวเนี่ยจุ่ยบุทัดเชิญท่าเลยจ้าแต่ยามหมู่เรศรอเตจ้าทัดจุ่ยทับยอบุลุเรลีสายสารเนี่ยเปิดได้ลุเล่ตัวเชิญเลยยามไม่กี่สารเรศรีเนี่ย
아무가 외제네 사니라. 헤헤, 라이 마베. 고이야 병미요 통제 안다. 알로라야디 마베. 답변 센데 로타. 아이로 소라네. 등무고 코다메 소라. 아티주라이데 피베 마호발라. 등무의 보다고 짝해래. 아칸뇌고 야도 자외타마 시니데 부리 드부고 아옌 비지데. 반사가 본 레디가 자외타가 라바 푸센 소아 시니 자바리. 고이라 타라 소라. 등무에 뒤타라이바비. 사쿠부리고 유가 푼지라이도 옌노레 다쿠. 반사가 본 레미야루. 반본 본 레미야우. 쉐젠지 따따네 뚜루타바레 옌도리. 등무에가 안 어도야바비리. 등무에고 쳇네바레 쪼자우 탄가레. 다젠 칼리루 시네바레 옌노레 다쿠고. 디네마 등무에가 문일라 상피 베징고 칸게야레. 나우도. 어, 고이 탄가 다전 다쿠 도아 사가고. 땡무에 묘랭게야 바레 칼라냐 쉐자니야제 칼라 땡무에 므네마베 반사가 므네냐루 뽕포 똥룩 베타바레 라야냐 쉐인도레 데쿠고 야쿠 땡무에 데유데야 네지니미야 바비리 땡무에 락글리리가 옌도레고 퍼퍼요알리 까이타미세 조자오찬가 옌도레고로 땡무에가 짠삐라이케비비 아쿠 옌도레고로 땡무에 아타야베 쉐마 ထိုးလိုက်မိရပါပြီလေလေနူးနဲ့အတူတသိမ်းပြင်းပြင်းဝေပါတဲ့တကယ်ပန်းစကားနဲ့အတူပန်းစကားရွှေရင်တို့လေးကရှင်နေမြေရှင်နေမှာကျင်းနူးနေမိတာအမှန်ဒီလိုကျင်းနူးတဲ့တဲ့ဝေနေတာကိုကိုကြီးတယောက်ထဲပဲတိမ်မွေရှင်နေမှာဖြစ်တီခန်းစားနေတဲ့သူပါကိုကြီးရဲ့နေရပဲပြောက်သွားတာလေငါတို့ဖုန်းဆက်တော့အိမ်မှာမရှိဘူးလို့ဒေါ်လေးခင်တို့ဖြေတယ်ကိုကြီးနဲ့ထွက်သွားတာဆိုတမင်ရှောင်းသွားတာမဟုတ်လားအမေ
ตึงมวยเข็นสุราบะตึกก็มาช่างบ่มะลุบ่าวเป้อย่าไปล่ะล่ะเย็นซานายเนี่ยตึงมวยเข็นผิดเนี่ยมาตีล่ะอย่าไปมามูไลนูทางก็พ้องล่ะรอตึงมวยเปียงบิ่ดบ่ไปผิดเด้เฮาได้เลยตึงมวยเข็นอ่ะบะตึกก็มาช่างบ่มะลุอเป็ดลุตูญามาตาช่างย่าได้ลึกกูเลิกย่าได้ลุตึงมวยก็ต่ำมาเด้เลยบะตึกบ่มามาตึงมวยอเป็ดสิตูมะหุติมาเนี่ยงาเปียวเสียสิโลเฮเปียวแม่สกาฮะเจ้าซาอู้เนี่ยเว้ปะตัดมากูตึงมวยตีเด้ เจ้าเนี่ยลูกตาลูกเลยย่านายมามาหุตาลูกเลยตีเลยตะแกโกเจ้าสาวอู้เนี่ยตึงมวยโกตบ่ยันตูเนจ่าราโกเลยตึงมวยตีท้าได้เลยตะแกเลยเจ้าสาวอู้สุราดีๆๆๆเลยเนี่ยลูกก้องเล็กเตียวสุราโกเลยตึงมวยละขันมาเลยดาใบเมตึงมวยมาเจ้าสาวโกไม่ฉิดหน่ายดีเว้ยเลยไอ้เปลี่ยนหยอดงาเจ้าสาวโกไอ้อถุจีตั้วบ่ปูเยวอู้ไอ้มานี่ๆมิเด้ฮะเฮ้ๆเจ้ามาเลยโมไลขะเหมีย อัธรโบเน่เส้นนี่เนี่ยมาเตช้าไปเลยเต็มมวยจีไล่ไม่รอตะพักก็โมไล่กันเลยไล่อยู่เลยชัยอีสุราเต็มมวยตีดาบ่เลยเปียวเนี่ยบ่เลยเนเป้เนี่ยทุกข์ให้เต็มมวยเนี่ยเปียวพี่รอตะชัดทัดอีไล่ไปมาโมไล่สกาเสร็จเด้ตูอ่ะง้าสีโกพ้งเสร็จล่ะเลยเอ้ยเหยกางารู้ฉันเนี่ยวนน่ะกูตูตื้อเลยเด้เอ้าเจ้าตูพ้งเสร็จตาบ่าเด้เอ้าไม่เด้เลยตูมวยเนี่ยละส่องกูเนี่ยตัดเนี่ยละเด้ ตัวตุ๊บเยสีโกงาแม่แม่มอมอจีอยู่ท้าเลยไหมลูกเทนี่ยังบ่เลยเลยแต่มามาขันใจให้ด้วยอาเทนท้าปานตัวเลยตึงมวยกูชอบด้วยบีอาเทนเต็มใจไหมลูกตบบอลเลยมีเลยเฮ้มานาเกย์โดแกนาก็เอเชียไหมไอ้ดีพีซีโอเลยงาเล็กสองปีเลยสุดเลยตบบอลอยู่ในแบบปีบูตัวมาท้าเราโกงาปีอาส่วนอีโนเนี่ยใจเชื่อใจนี่ตบบอลจานี่มาไม่เข้าละยินดีกูเจอหน้าบ้า พี่เราตุยเอาอะไรนี่เราเต้ชกตาไปเต็มมือก็เสียเปียเลยเปียเจอเราโมไลน์แทงอันนี้ชั่วโมยีเลยยีลาแตงกูจ้าเลยไอ้เราไม่ลาเราอแมนตายงับเชื่อเลยอะไรตุ้มยันเรามากังบุฮะเนี่ยทุกทีเลยงับไปเลยเดี๋ยวปัจจุบันตุ้มบ้ามาเปียวไหนบุเต้สิทธิ์ที่ใครตัวเนี่ยปมเองบาลูอแมนตายเปียเปียเลยยาราเลยลูเนี่ยน่าเปียเปียเนี่ยน้ำมันไม่นานชาละไอ้ยังกูเพื่อนเนี่ยล้วนเปียนี่เลยโมไลน์กูเต็มมือก็ ใจบีตัวจ้ามีเลยเจ้าสาวเนี่ยเต็มมือกูดีต้องเอาอาเต้เต้ตัวดูเนี่ยจ้าบงจีกูใส่เล็บเจ๊ตั้นอะไรตั้นอะไรมีอะไรที่บ้างปัจจุบันนี้ก็เรื่องตัวเองจ้าเลยตั้งเงี้ยเช่นนี้แต่ยังเสียงอะไรจีจ้าดีบ้างไหมเต็มมือเนี่ยน่าเล่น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 ไว้ชดเจ้าเราก็เต็มมือบ่ชิดเจ้าลงยืมหัวบ้านนะน่าท้องเนี่ยล่ะเต็มมือใจเล็บบงโอ้เบน่าชาอะไรมาสู้รู้แล้วมั้งดิมาเต็งอาบงเนี่ยมีแล้วเต็มมือก็ยืดได้เนี่ย
น้าไม่ทำอะไรเพี้ยมามาหูด่าน้าต้องเข้าใจลิฟต์เนี่ยเสร็จทับเยอะทัดเอาขาไปมาดีได้จังจะขาเรียบเจ้าตัวน้าทำไปเนี่ยช่วงวันนี้เฮ้เดี๋ยวเราเสียหน้าทำไหมไม่เหมือนเจ้าเฮ้จ้าละบีจ้าจีเน่บอกเลยนี่อยากจะตามมาเจ้าอย่างพี่ชายเนี่ยมาหูด่าอีเดงก็จ้าแบบนี้เอาบอลูอีเดงเนี่ยพี่ชายเดงก็เลยจะเสด็จจ้าเลยเอ้าเนี่ยทุกจิ๋วจีบีง่ายนิดเดียว เราดูเมื่อไหร่ก็เจ้าหน้าเลยฮะแต่เมื่อไปเออตัวเลี้ยงโม่ลายสกาโก้เสียงวิชาต่อมีอาบาบีป้าเจ้าเนี่ยเจ้าสาวเจ้าหน้าบาดเลยตัวอับยอเลยที่เป็นสิริยาแต่เมื่อสิมาเนี่ยจีบีนี่ก็ชิเกะยารุ่ยเลยแต่เมื่อเย่กูเดินอะไรด้วยสวยกันนี่แม่พี่สิริยาเลยตัวอันนี้จะนู่นเนี่ยตั้งช้าไหมเลยปัตมาเจ้าเจี๋ยเนี่ยมาหน่วยขึ้นเนี่ยแต่เมื่อพี่ตัวยาบาบีเลยปารุมยาเดี๋ยวเราจีจี เต็มเว็บบอยันโนลนซ่าเช่นนี้อะไรเจ้าสาวยัยปารุมยาเดี๋ยวเราจีจีคนเราไหนส่วนชินี้อะไรตัวยองยาวจ้าสวยเต็มเว็บเช่นมีเนี่ยเดี๋ยวเนี่ยเส้นหน้าเส้นเปลี่ยนนี่มีดาตะคุณแน่ๆไปเจ้าใครเราไปเต็มเว็บบอยเช็คคนปานี้เอาเลยและชอบยี่เราไปงาโรสแลนด์ได้ไม่ได้มาแบบเต็มเว็บเนี่ยเนี่ยเป็นอะไรเอ็นจีทุเรื่อยเลยเรื่อยๆกูดิวดีอาการจีบีพี่องเนี่ยไม่รู้เลยเว้ยนี่เลย เชียวนายลีกูเลยเนี่ยมันไม่ได้มาดิวดิวดีอาการจีเนี่ยงาลีใส่ดอกมะกอกบุเต็มเว็บทางงานนี้แต่ในนี้รอโมลันใส่ไม่ชาแต่ไหนเฮ้เต็มเว็บคุยมางาบจ้อนี่อ่ะนี่น่าท้องนี่ละเอ๋น่าท้องเนี่ยทำไปมาหูละพี่โอ้พงชาบีเจ้าเลี้ยบเจ้าเจ้าลีพงโอเล่ชัดเจนชาบีไรมีเลยโมลันขมยาพงโอการบีเจ้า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 เนี่ยยอดเจนนี่แกมาเตจานี่เลย เต็มเว็บเนี่ยโม่จ้าตัวยาบีเต็มเว็บเนี่ยกูเดินอะไรด้วยเต็มเนี่ยแบบพิเศษเนี่ยเอาเด้เต็มเว็บเนี่ยเนี่ยชีวิตชีเกเรพิเศษเนี่ยไอเดียยามเนี่ยฮะเจ้าสาวแทงกูยาวตัวชีวิตเลยอพยพมาเลยที่ยาวเนี่ยที่ด้วยต้องอยู่ในพิเศษเนี่ยฮะแต่เสียงเอาใจเลยตัวแทงกูยาวตัวยาบีมูอพยพเส้นเลยเต็มเว็บขยันเนี่ยมาใช่ยี่ปีเนี่ยมียาบาบีเลยไอ้ยาเทมาเลี้ยเลี้ยวัตถุเจ้าเนี่ยชินเลยเต็มเว็บกู เราเล่นขึ้นตรงลาคอเลยมองพี่สาวเอาแต่แกงกูลาเก็บบ้าเลยไอเดี๋ยวเช้าเนี่ยรู้เลยแต่เมื่อกาวัตถุสาวเลี้ยงกูซานาโกทาร์เรกางเบมาตาชะไลยิ่งแสนวิลิมยังกูตาเลก้าท่าทางลายอะไรเชิดตาเก่งเส้นอะไรเอ็มยาล้านนายลงมาเลยแต่เมื่อเขนี้กูเจ้าเขนโตเงี้ยจีมีดีบ้าไปกางเจงอาบยาสุดลูสบายยังกางเจงอาตาเย่กางเจงอาเจ้าเมาเนี่ยกูเห็นพี่พี่เจ้าเนี่ยจีเยาวีชมวยจี กูเห็นชูซาดามก็เชื่อเรื่องดีกาซาล้านนายลงมาเรื่องเงี้ยเลยตัวเรื่องดีกาซาพูดเสียงเลยเปล่าเลยกงเลยลูกชินเลยยี่เรื่องเลยเช่นอาจารย์อุลลาเรตัวเรื่องเลยกูเงี้ยจริงสิเว้ยจุดจุดนี้อะไรยี่แค่เรื่องเต็มเว้ยยี่เรื่องจะคู่กูมีอะไรจังไรอะไรไอ้ที่ตัวเปล่าเลยกูจะเข็นตรงเชื่อเรื่องสัวเงี้ยจริงมีอะไรดีบ้างไหมเปล่าไอ้เดี๋ยวเรื่องโดนเลยเข็นตรงไอ้เดี๋ยวสุดเลยกูยังไม่เอ็งอะไรปีละเว้ย เต็มเว็บเอเดพี่จะยังมาลาจีจะมาชิบเอาปองเต็มเนี่ยมีอาซาจามาทาร์ดาเลยเต็มเว็บยังเงี้ยจังบ้ามาดีบุเต็มเว็บโฮต้องยังการอบาลาเลยเอี้ยมีเมียมูลายเอลีเอเดจัยมาเต็มเว็บก็จะเชื่อยี่เลยกุยก็ดีต้องงงงมีอาเอเดรีบาริพี่อาเซมีเมียเนี่ยเป็นบีโร่แต่ลีดจ้าจีมีอาแต่ไม่ท้าเชื่อเลยเนี่ยต้องงงซะลงคลีเซ่เจ้าจ้าดีรำมาหกตุลุ่มยาดอลี่เอ ดูจิตมาจ้าเนี่ยเว้ยตอนนี้จ้าเจ้าเลี้ยบเจ้ากระดิ่งมองอะไรเต็มเว็บเส้นไหนเต็มเว็บดูอารมณ์อะไรแบบอังจ้าไปเลยอังเส้นทั้งโตอารมณ์อังจ้าเลยที่จะเปลี่ยวบุลาจาราเช่นไหมมาหอบบุเต็มเว็บเลยแต่ถ้าเอเดเลยไปเลยไม่มาจิตเดียวเย่กลิ่นเดียวเย่ปลาลาดีเลยเจ้าอยู่ตั้งแต่ดูเนี่ยเว้ยฉันตาบงเลยยาเลยเจ้าเลี้ยบเข็นตรงเชื่อสวดเจ้ารอเต็มเว็บยังมองเลี้ยงกูจมีแต่เชื่อเส้นจ้าเลย ประตูมีอับเช่นเดิมเลยเส้นสายลมยาเอ้ยเราบางพิสูจน์ว่าขอไล่ตาบาจังไปพี่กูอยากขอเลยส่วนตัวยามาบ่แต่เกลี้ยกูอีกตัวลีดจ้าทาร์กันรอเต็มเว็บเงี้ยจังบ่กูอีกบ่สูงในร่างกายแต่กูอีกบ่ต้องมีกูน่าท้องได้ดีกันแต่บ่เต็มเว็บมันจะงูเลี้ยงมาอย่าไปรอสบายชิลๆเลยกูกำบินเอฟดีเอาสาวรอเล่นมันนี่รอแค่หน่วยงานนี้เต็มเว็บทักเข้ามาเลย เราเล็กเห็นตรงนั้นหรอจะไปว่ามาเจนี่ได้มากระเซ็นสาวดีกว่าเต็งเจนยี่ได้กางเบงก็วัตถุเล็กกว่าเลย
magazine ri ma chat tin lai da go tain mwe myin ga ya le dolly sat pi yo akhan go shin ne au ma tain mwe ga tabaw paw tha lai pi bi dolly ga tain mwe apaw ma giu da sa shi da lo aman ma daddy tamay phit le dolly da sa tha da go le tain mwe ti ba de le ga ti twe atai sin la pi yo daung jo akwe na go yauk do ae gan go hlan le myin ya bi tain mwe ga sat de shi ya go hlan chi lai mi ba de tain mwe ya chin lan rui တုံခွနဲ့ဖြစ်တယ်လို့ဖြစ်သွားရပါပြီလေ။ခေကရှိရဘက်ကိုမျက်နှာမူပြီးထိုင်နေရကကြော်စောက်ပါလေ။တိမ်မွေကလက်ကတိလေးတွေအတိုင်းဆင်းလာနေရကိုမော့ရွေငေးကြည့်နေရကမူပန်အကြည့်များနဲ့ပါစိတ်ရှည်မျောလင့်တဲ့မျက်နှာရိပ်များအသားညွညွကချင်ပစိုးညွညွရောင်နဲ့စိတ်ကော်လာအင်ဂျီဖြူလက်ရှည်လေးနဲ့လူရီမုံလေးအသွင်နဲ့ပင်ရှိနေပါတဲ့ကြော်စောက်ထုထဲတဲ့စပင်လေးတွေကနဖူးပြင်ပေါ်မြင်နေကြပုံလေးအတိုင်းခွေဝဲကြနေသေးပါပဲ။ညပုံနမတို့တောင်းအပေကိစ္စကြောင့်ကျော်စာဦးရောက်လာရပါတလေ။ကျော်စာဦးရဲ့ဘေးမှာထိုင်နေတဲ့အမျိုးသမီးကြီးကလည်းတိမ်မွေကိုလှမ်းလိုက်မြင်လိုက်ပုံရတယ်။တီးရိပ်တန်းနေတဲ့မျက်နှာပေးလေးနဲ့တီတီဆူဆူလေးကြည့်လျက်လှေကားတဲ့နေရာလေးမှာခေတ္တရက်တက်နေတဲ့မိန်းကလေးကိုကြည့်လိုက်ပါတဲ့အကြည့်တွေထဲမှာမလူလားတဲ့အချိန်များလုံးဝရှိမနေ။နတ်မောင်တဲ့စပင်များကိုဘီစတုံးကြီးပမာအဲ့နေအောင်ထုံးထားလျက်စင်ဆိုင်ဘီကြီးကိုဘီစတုံးမှာထိုးထားပါတဲ့မြို့သမီးကြီးအသားရည်ကဖြူစင်နေလျက်ထူတန်းနေတဲ့မျက်ခုံးဩဇာရည်လွှမ်းနေတဲ့မျက်နှာဝန်းပါလျားတည်တတ်တဲ့နှခမ်းရွှေကြိုတုတ်တုတ်ကြီးကိုဆွဲထားလျက်စင်ကြယ်သီးတွေတက်ထားတဲ့မိန်းမကြီးကိုဟန်ဝါဖြိုးလျက်စင်လက်ကောက်တွေစင်လက်စွတ်တွေဖိတ်ဖိတ်လက်နေတဲ့မြို့သမီးကြီးဈေးမဲ့ထမိန်ဟာငွေချီပြည့်လျက်အညိုသွေးဖြင့်ဆူလက်နေတယ်ဒီမြို့သမီးကြီးဟာဘာသူလဲကြည့်မာတဲ့လက်ပွဲအိတ်ကြီးကိုပိုက်လျက်ဆူပါထက်မှာထိုင်နေတဲ့အမျိုးသမီးကြီးဟာဘသူဖြစ်နိုင်မလဲ။တိမ်မွေ့တဖြည်းဖြည်းနဲ့ရိတ်စားမိလိုက်ရပြီ။ဒေါ်ထိုက်တဲ့မမကြီး။ဟုတ်တယ်။ဒေါ်ထိုက်တဲ့မမကြီးမှတပါအချာမဖြစ်နိုင်။ကျော်စောဦးရဲ့ဘေးမှာထိုင်လျက်အရန်ကိုချမ်းသာကြွားနေတဲ့အပြင်ဆင်မျိုးနဲ့ရှိနေပါလေ။အဲ့ဒီအမျိုးသမီးကြီးဟာကျော်စောဦးရဲ့မိခင်ဒေါ်ထိုက်တဲ့မမကြီးပဲဖြစ်ချင်ပါလေ။နှစ်ယောက်တန်းဆူပါရှိကြီးမှာစီတန်းလျက်သုံးယောက်ထိုင်နေတဲ့မိုးလိုင်းတို့အုပ်စုကတော့ရင်ချက်သားကောင်းနေတယ်။ခြေကားဘက်ကိုကြောပေးထိုင်နေပါတဲ့ကိုကြီးကတော့အမျိုးသမီးကြီးနဲ့စကားပြောနေပုံရတယ်။စကားစကားကိုခိတတန်းပြီးလေကားဘက်ကိုမှော့ကြည့်နေတဲ့အဲ့ဒီအမျိုးသမီးကြီးရဲ့အခြေချောင်းထင်တယ်။ကိုကြီးကနောက်ဘက်ကိုလှည့်ကြည့်လာတယ်။အော်တိမ်မွေညီမလေးလာဒီမှာအဲ့ဒီတွေရောက်နေတယ်။တိမ်မွေတငယ်ချင်းရောသူ့မမေရောရောက်နေကြတာလာလာတိမ်မွေရဲ့မျက်နှာလေးတီနေရကိုကိုကြီးကသတိထားမိလိုက်ရတယ်။ပြုံးလျက်လှမ်းခေါ်တဲ့အသွင်တည်ပင်လေးကိုကြီးထံကနေခိတပြောသွားရပါပြီအကဲခတ်သလိုတိမ်မွေရဲ့မျက်နှာလေးကိုခိတကြည့်နေသေးတယ်တိမ်မွေကဟန်မပြတ်ပင်လှေကားတိုင်းဆင်းလာတယ်မိုးလံရောအေးရီရောမျက်နှာသေးလေးတွေနဲ့ဖြစ်နေကြတယ်မြင်းမြင်းကတော့ထုံးစံအတိုင်းမျက်မှန်ကိုလက်ညှိုးနဲ့ပင်းတဲ့အလက်ကိုတောက်ချလုံးနေတယ်ကျော်စာဦးကိုခေါ်လာတဲ့ကိစ္စအတွက်သုံးကောင်စလုံးအနေကျုံနေကြပုံတော့ရတယ်ကျော်စာဦးနဲ့တိုင်ပင်ပြီးမြပုံနမကိုခေါ်လာခြင်းခံရသူကတော်ထိုက်တဲ့မမကြီးဖြစ်ရမယ်အခုကြတော့လေအကြံပေးသုံးကောင်ဟာမျက်နှာလေးတွေကိုစီငဲပြလျက်ရှိနေကြပြီဒီသုံးကောင်အချင်းကိုကအဲ့လိုပါပဲလှုပ်ချင်တာကိုဇွတ်ပြီးတော့ရှင်းတော့ဘယ်တော့မှမတွေ့ပဲဇွတ်ပြီးလှုပ်ပြမယ်ပြီးရင်မျက်နှာသေးလေးတွေနဲ့တစ်ဖက်သားမဆူတာအောင်လှုပ်ပြမယ်မုံဖို့လည်းကောင်းတယ်စိတ်ဆိုးရမှကြတော့လေတငယ်ချက်အရင်ကြီးတွေမှုခက်ပြန်တယ်တိမ်မွေရဲ့အကြည့်လေးတွေကတော်ထိုက်တဲ့မမကြီးထံကိုရောက်သွားပြန်တယ်ပြုံးပြီးကြည်နေတဲ့မျက်ဝန်းတွေနဲ့စုံနေခန်းထားတဲ့မြပုံနမဟာဒေါ်ထိုက်တဲ့မမကြီးအတွက်ကျင့်တဲ့စရာဖြစ်နေချေပြီလားတော်ယုံလူကိုဒေါ်ထိုက်တဲ့မမကြီးအရေးအယာမသွင်းတတ်တာမိုးလိုက်ပြောလို့ပဲတိမ်မွေးကသိရသည်ပဲလေအခုကြတော့ဒေါ်ထိုက်တဲ့မမကြီးရဲ့အကြည့်တွေထဲမှာကျင့်တဲ့ရိပ်များစွာကိုပဲတိမ်မွေးတွေ့နေရသည်လို့ထင်နေလာတိမ်မွေးသူတို့ကကိုကြီးစီမှာချိန်မှဆင်းဖို့လားပြောကြတာလေကျော်စာဦးကိုတော့ဒေါ်ထိုက်တဲ့မမကြီးကိုတိုင်းတားကိုလာအပ်တာကိုကြီးပြောပြတော့တိမ်မွေကဘာမှပြန်မဖြေတရားရုံးချုပ်ရှင်းနေကြီးတဦးထံကအလုတ်တင်ရှင်းနေဆင်းခွင့်ဆိုတာကဥပဒေဘွဲရာပြီးသူတိုင်းမှာအခွင့်အရေးရှိကြသည်ပဲလေကိုကြီးထံမှာအလုတ်တင်ရှင်းနေဆင်းကျင်တဲ့ကျော်စာဦးရဲ့ကိုပိုင်အခွင့်အရေးတစ်ခုကိုတိမ်မွေရဲ့ကိုကြီးကိုရာကိစ္စတစ်ခုနဲ့ပိတ်ပင်ဟန်တားဖို့တိမ်မွေကအမြင်မကျင်းမြောင်ကိုကြီးရဲ့ဘေးမှာတိမ်မွေဝန်ထမ်းလိုက်မိပါတယ်ဟုတ်တယ်တမီအန်ဒီကမိုးလိုင်တို့မိသားစုနဲ့ခင်မင်ပြီးသားပါမိုးလိုင်ကလည်းတမီလေးလိန်မာတာတော်တာတွေကိုပြောပြပြပါဗါတယ်
เดี๋ยวเทียนมามาจีอับจงเลยกูอาทิตย์มาจีอย่างเลี้ยมยาตาเต็มไม่ก้าจงเปลี่ยนจีอย่างเลี้ยมจังไรไม่ได้เต็มเช้าตาเก้าหนึ่งเลยไอ้ดูอุสุกันเลยปัตมาจงช่องเลี้ยงฮันบีโร่เลี้ยงเชนนาเลยไอ้บาบีอาจารย์กูยินดีเนี่ยจ้ารามูเลี้ยงเลี้ยบาร์เลยเป็นกันเนี่ยบุญยาเลยปีมาช่วยเลี้ยบาร์เลยเชนตัวเลยปงเนี่ยเนี่ยงาโร่นายซาลูไม่ใช่หรออาคุกุยเลี้ยชินเนี่ยมาปีโร่เจ้าสาวเลี้ยชินเนี่ยบี อารัวง่ายเอาเนี่ยเดียวเทใช่ไหมเส้นนี้เราในซ้ำเป็นยามาเจนเนี่ยที่ที่ข้ารอเนี่ยมองเชื่อบิดาไหมยินดีจะเช่าวิสิทธิ์ด้วยอะไรไอ้ยศสวยงามท้าบ้าไปยี่สิบมอสยามพี่อังจอดได้ไอ้ที่อับยอลีเรื่องเจ้าลูกชิลูกเองปุ๊บบอยอะไรอะคุณเลี้ยจีเนี่ยก็เนี่ยต้องเอาเนี่ยมาปัตมาจงวิสิทธิ์สกังกุสตัดในลาลากาไอ้ยี่เบลีกูยังเอาไปจอมามาสูเนี่ยเอาไปสูมา แต่ไม่เจอหรอกกูยังจีเลียอืมไอ้เราเข้าใจไอ้รู้เท่าแค่เจอแล้วมูอีเยนน่ะพูดเลยกูที่ยังไรชีเลยเจ้าสาวก็รอบเจ้าในที่มาไปจะมาก็ตาเลี้ยวตาลีดจ้าละไอ้จ้ามาเสียเย่ตัวก็เส้นเลือดผัวดนาเตะจีระไงก็เลยอ่ะตัวก็ไม่ไรเส้นเลือดไม่จีบเปียบเปียบในระดับเสียเย่ไอ้รู้ดอกเทียนมามาจีเปียบเราเปียบบีเก้าเนี่ยน่าท้องดีก็กูอีบ้าเส้นเลือดก็มา กูยี่ปีสูสุดเลยนะเมียนะเมียจีไปเลยแต่ยังไม่มูจีเรียมาโยยาซูมุมยากูบ้านะเมียจะเล่าในไลฟ์ปีนี้กูยี่ไปเลยฉันก็ไม่มานะจีเรียเดี๋ยวเทียนมามาจีไปเลยกูยี่สิมาตาลุดดูกูแล้วไอ้ยาดีที่สุดรอกูยี่กูจ้าเต็มไปกันรอกูยี่ไล่ไม่ดีบ้าไปทำไมไม่ลงมาเต็งอาเบ็ปเช่นยาดีกันรอจูดงกันกูบ้าที่ก็จ้ามาที่ดงกันยังไปยกันรอเก่งเช่นฮามาดู ตอนนี้เราเรียนสาบีเชิงมาเสียนจ้าบ่เอาละเดี๋ยวจะบ่งใจหน่อยกูพิสวยยามเองกูจะไปพิจารณาแค่เนี่ยกูอยากสาวเลยผู้เรียนเตรียมเองยงจะกูเตรียมมาเลยอารมณ์กูไล่ไปเลยไปมาเองเต็มเลยเชิงมาเสียมาไปเอาซะแต่ละสัปดาห์เนี่ยกูอารมณ์ไล่เลยไปมาบ่เอาไปละกูอีกเยอะรอเต็มเลยกูแค่จีรานเลยเจ้าสาวอยากจีเรียมาจีนุยยี่ด้วยกูเต็มเลยมีเนี่ยเต็มเลยเชิงมาเสียมาสุราเจ้าสาวอาศัยเรียนที่นี่มาไปเลย จู่ต้องเอาอะไรเอเลเลบีอังลูชิ่งกุยเทม่าเชิงมาเสียเมื่อสุรากาอาศัยอยู่ในอันนี้เสียงตาท้าจ้าบีเดียดูเลยอะคุณเต็มเมื่อเนี่ยดูเชิงมาเสียเมื่อตัวเจ้าสาวอยากเจอเนี่ยมาจินุนีบีสุราโอโรเต็มเมื่อตีเลยแต่เราที่เต็มเมื่อสมาเต็มเมื่อเดียวเทกูป้าจ้าชิจิชินยามันมาดิเจ้าสาวอยากนั่งดูดาวเลยเต็มเมื่อกูรันเบลับยาขานิมิจนะอามามาจ้าสู้จะมารู้คุณจีบ่าว แต่ไม่เลยอันนี้รูปยังไรเปล่าไหมเดี๋ยวเทียนมามาจีนเอาเสร็จแล้วเต็มเมื่อก็เขาเนี่ยจ้าเลยการนาทีกูยิ่งไรปูรามูเต็มเมื่อก็มันนี่ด่าไรปูยาดีบ้าไปจู่ต้องเอาอะไรไปเลยมีอะไรบ้างนะมามาไม่ได้แค่จ้าเดี๋ยวเทียนมามาจีเอเป็นกาบจูบเลยน่าเข้ามาเว้นทันเนี่ยจ้าไปใจยิ่งแข็งเลยเต็มเมื่อแข็งเดี๋ยวกันทำยังกูยิ่งก็แข็งเนี่ยจ้ามาเตะใจเลยเนี่ยเสียมันละไงไอ้รู้กูมารู้กองเต้าท่านนี่ละฮะ เนเน่สุนันเน่งารุยินุยกาปุยารอมาโกจุดที่นี่รู้ไหมฮะแล้วแข่งงานนี้เกาหลีจูบีเอี๊ยบยองอาบจอรากูเต็มเมื่อกันน่าเลยเนี่ยคุยมาไอ้รู้เจ้าก้าขอไล่เชมเม่กุยชินยามูบามากุปยามาพิลายะมีสาวเมทูบยายเดย์เจ้าสาวก้าโน้เซบจงเน่ตอนไล่บ้าเมื่อเช้าเต็มเมื่อกูด้อมเม่กังเวนยี่บยาลายาดีกาเต็มเมื่อวะกุยการอเล่นยองโน้เซตเต้บ้าเมื่อสุริเชนเองงานนี้ ปริดาเดียร์ดูเอ็ดดีดีขาดเดนเซปไปกี่ร้านรู้สายดูมหูยาลอยก็เย่รีมาดนาตุลุอันนี้ยังไงเสวนซาบุเอซเลนลี่เอ้อปายนัสเซตงูเดนเซปไปกี่ร้านเซปไปแล้วเราเข้ามาอปายนัสเซลีกูเซเลเดนเซปไปต่อมาโมอปายนัสเซลีกูเลยปริดาเดียร์เซเลนซามโยอาเป็นน่าเสียใจบ้างครับเนี่ยน่าเสียใจไปกี่จานเลยปริดาเดียร์เชนซีกูจิจูทูเบเดนชิบาร์เลยครับเนี่ยปริดาเดียร์อารมณ์เบ้เซย์เชนดาเจ้กูจะมาเจเน่เปียโซนยาบิโร่เซนาเนบัวเทดูจานเอจาวาซิครับเนี่